ވަފާތެރިވޭ. ގުޅިގެން އެކުގާ ދުނިޔޭގާ އުފާ ލިބެނީ، ގެތިގެން އެކުގާ އުޅުނީމާ. މީ ކޮންފަދަ ބޮޑު ގޯއްޗެއްތަ؟ ސުބްޙާނަﷲ. މުސްތަގުބަލުގަ މި ގޯތި ލިބޭނީ މަގޭ ރީޝާޔަށްތަ؟ ކޮބާތަ މިގޭ ސިޓިންރޫމަށް ވަންނަ ދޮރު؟ އެހެރަ ގަސްތަކު ބިއްދޮށުގަ ތޯއްޗެއް. ކަނޑުގަދަ ތަޖުރިބާ ގިނަ ދަތުރެއް މީ، އަޑު އުފުލަން ކިހާ މޮޅު ވައުދެއް މީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކާކު؟ އާންތުއޭ. ކޮން އާންތެއް؟ ސާބަސް، މަށޭ. އާ، އާންތު ދޯ؟ ހާދަ ކަނޑުގަދަ ތަޖުރިބާ ގިނަ ދަތުރެކޭ ދޯ؟ އަހަރެމެންގެ ދިރިއުޅުމަކީ ތަޖުރިބާ ގިނަ ދަތުރެކޭ. އެކަމަކު، މުނިއަތު ބަލާފަ ހިޔެއްނުވޭ. ހީވަނީ ހަމަ ޒުވާން ކުއްޖެއްހެން. ޒުވާންކޮށް ހުއްޓަސް އުމުރުން ދުވަސްވެއްޖެ. މިގެ ހޯދީ ކިހިނެއް؟ އަހަރުމެން ކުޑައިރު އައިސް އުޅުނު ހިސާބުގަނޑޭ މީ. އެހެންތަ؟ މީ ހަމަ މުނިއަތުގެ ގޯއްޗެއްތަ؟ އާ، މީ މަގޭ ބައްޕަ ނިޔާވީމަ މަށަށް ލިބުނު ބައި. ހާދަ ބޮޑޭ ދޯ؟ ގެ އަޅާފަ މި ހުންނަނީ ކުޑަކުޑަ ތަންކޮޅެއްގަ. މީ ވަރަށް މުސްކުޅި ގެއެކޭ. އިހުގަ އަހަރެމެން އުޅުނު ގޮތަށް ގެ މި ހުންނަނީ. ކީއްކުރަން ގެ ހަދަނީ؟ މިގެޔަކު މީހަކު އުޅެނީއެއްނު. އެކަމަކު އަހަރުމެންގެ ބައި އަހަރުމެން ހަދާނަން. ތިބުނީ؟ މިބުނީ އަހަރުމެންގެ މިކަހަލަ ގޯއްޗެއް އޮންނަމަ ބޮޑު ގެއެއް އަޅާނަމޭ. އެހެން ދޯ؟ އާންތު ތިއުޅެނީ ކާކު ގޯއްޗެއްގަ؟ އަހަރުމެން މިއުޅެނީ ކުއްޔަށް. ރަށުގަ އޮންނަ ގޯތީގަ ހުންނަ ރުއްގަހުގަ އަޅާ އެއްޗިހި ވިއްކައިގެން މި ދިރިއުޅެނީ. ދެން ކީއްވެ ރަށަށް ބަދަލު ނުވަނީ؟ މާ ހަރަދުވެސް ކުޑަވާނެއެއްނު. ލާރިއަށް އުޅެން ޖެހުނަސް މިތަން މާ މަޖޭ. އެހެން ނޫނަސް އަހަރެމެން ރަށަކީ ތަރައްގީ ރަށެއްވެސް ނޫން. އެންމެން ތިގޮތަށް ރަށް ދޫކޮށްފަ އައިސްގެން ކިހިނެއް ރަށް ތަރައްގީ ކުރާނީ؟ އާންތުމެން ރަށަށް ގޮސް ރަށް ތަރައްގީ ކުރަން އުޅުނީމައެއްނު ތަރައްގީ ވާނީވެސް. ދެން އިރާދަކުރެއްވިއްޔާ މި ހާލުގަ އުޅޭކަށް ނުޖެހޭނެ. މުސްތަގުބަލު ނުލާހިކު އުޖާލާ. މާވަހަރެއް ހޮވީތަ؟ އެހެން ކަމަށް ބަލާ. އެންމެ އަގުބޮޑު ވައްތަރުގެ މާވަހަރެއް. ތަނަކަށް ފުރާތީ މުނިޔާ ސަލާމް ކުރަން މިއައީ. އަނެއްކާ ކޮންތާކަށް ފުރަނީ؟ އެއީ، ވަރަށް މުހިއްމު ކަމެއް ޖެހިގެން ރާއްޖޭން ބޭރަށް. ހާދަ ރަނގަޅޭ ސަލާމް ކޮށްލަން އައިމަ. އަހަރެން ގަބޫލުކުރާ ގޮތުގަ މުނިޔަކީ ވަރަށް ހިތްހެޔޮ އިޚްލާޞްތެރި މީހެއް. ތިކަހަލަ އިންސާނުން މިހާރު ދުނިޔެމަތިން ދަނީ ހުސްވަމުން. އަހަންނާ ތިބާއްވާ އެކުވެރިކަން އަބަދުވެސް ތިގޮތުގަ ބާއްވައްޗޭ. މާތް ﷲ މުނިޔަށް އަބަދުވެސް އުފާވެރިކަން މިންވަރު ކުރައްވާށި. ކީކޭ ދެން އަހަރެން ބުނާނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާންތުއަކީވެސް ހަމަ ވަރަށް ހިތްހެޔޮ މީހެއް. އަހަރެން ދެކެނީ މުނިޔަކީ ވަރަށް ގާތް ރައްޓެއްސެއްގެ ގޮތުގަ. މިގެއިން ސައެއް ބޯލައިގެން ނުދާން ވާނީ. އަޅޭ، މުނި ހާދަ ރަނގަޅޭ. ރައްޓެއްސަކު ފޮނުވާފަ ހުރި ރަށު ހަދިޔާ އެބަހުރި. ހިނގާ. ވަރަށް ހަދިޔާވެސް ލިބޭ ދޯ މިގެޔަށް. ޒަހީރާ؟ ޒަހީރާ، ކީއްވެ އެއްޗެކޭ ނުބުނީ؟ ތީ ހަމަ ހައްގު ތެދު ވާހަކަތަ މަރީނާ؟ އާއެކޭ ޒަހީރާ، އެދެމައިން އެއުޅެނީ މިރޭ ފުރަން. އަހަރެން ހަމަ ތަކުރާރުކޮށް އެހިން އާސިމްއާހޭ ކައިވެނި ކުރަން އުޅެނީ. ބުނީމަވެސް އާންތު ބުނީ އާއެކޭ. އަހަރެން އެހިން ވަފާ ވަރިކޮށްފަހޭ އާސިމް ކައިވެނި ކުރަން އެއުޅެނީ. ވަފާ ވަރިކުރިކަމެއް އެމީހުންނަށް ޔަގީނެއްނު. އަހަރެން ހިތަށް އަރާ ބައެއް މައިން އެމީހުންގެ ދަރިންނަށް ނުބައި ވަސްވަސްދެނީ ކީއްވެބާއޭ؟ އެއީވެސް އަންހެނެއް. ވަފާގެ ހިތަށް ކުރާނެ އަސަރު އޭނައަށްވެސް އެނގޭނެ ދޯ؟ ނޭނގޭތީއެއް ނޫނޭ އެހެން އެއުޅެނީ. ތިމާގެ އުފަލަށްޓަކާ އަމިއްލަ އެދުމުގެ ކުރިމަތީގަ އެހެން މީހުންގެ އިހުސާސެއް ނުފެންނާނެ. އިންސާނުންގެ ތެރޭގަ އެކި ވައްތަރުގެ މީހުން އުޅޭނެ. ޒަހީރާ ހިތްވަރު ކުރޭ. މަރީނާ، އަހަރެމެންގެ އާއިލާއަށް ތި ބަހައްޓާ އޯގާތެރިކަމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. އަހަރެން މިވަގުތު އެކަނިވެލަން ބޭނުން. އަހަންނަށް އެނގޭ ޒަހީރާގެ ހާލު. އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކަމެއް ރަނގަޅުވާނެ. އެއްވެސް އެހީއަކަށް ބޭނުންވަންޏާ އަހަންނަށް ގުޅައްޗޭ. އިނގޭ ޒަހީރާ. ދިޔައީއޭ. ވަފާގެ ވަފާތެރިކަމުގެ އަގަކަށް މިވީ ކަރުނަ. ޔާ ﷲ، މިއަޅާގެ ލޯބިވާ ދަރިފުޅަށް ހެޔޮގޮތް މިންވަރު ކުރައްވާށި. ވަފާޔަށް ގުޅަންވީ. އަދިވެސް ވަފާޔަށް މަސައްކަތް ކުރެވިދާނެ. އައްސަލާމު ޢަލައިކުމް މަންމާ. ހަލޯ. މަންމާ. މަންމާ. ފޯނުން ވާހަކަ ދެއްކުމަށްވުރެ ކުރިމަތީގަ ހުރެގެން ވާހަކަ ދެއްކުން ބުއްދިވެރި. ވަފާ ކައިރިއަށް ދާނީ. ކިހިނެއް މި ވަނީ؟ ކިހިނެއް މި ވަނީ؟ އަހަރެންގެ ފައިދަށުން ބިންގަނޑު ތެޅޭހެން ހީވަނީ. ކީއްވެ އަހަރެންގެ ވަށައިގެން ބިންގަނޑު ވެއްޓެމުން މިދަނީ؟ ކީއްވެތަ މިހެން މި ވަނީ؟ މުނިއްޔަތު، ރަނގަޅަށް ލޯ ހުޅުވާ. ވަށައިގެން ބަލާ. މުނިއްޔަތަށް ނުފެންނަ ވަރަށް ގިނަ ކަންތައްތައް ހިނގަމުން އެބަދޭ. އެއީ ދޮގު މުނިއްޔަތު. އެއަޑު ނާހާ. ތިތާ މަޑުން ހުރޭ. އެކަމަކު އަހަރެން ވަށައިގެން ބިންގަނޑު ވެއްޓެމުން އެ އަންނަނީ. އަހަރެން ވެސް ކަނޑުތެރެއަށް ވެއްޓިދާނެ. ތީ ހަމަ ކޮން ހީއެއް؟ މުނިއްޔަތު ސަލާމަތްވާނެ. މުނިއްޔަތު، ބަލާބަލަ. އެތާ ދުރުން އެ ފެންނަނީ ބޮޑު ފަރުބަދައެއް. އެޔަށް އަރާ. ފުންމާލާފަ އެޔަށް އަރާ. އެއީ ދޮގު މުނިއްޔަތު. އޭނަ އެއުޅެނީ މުނިއްޔަތު ފައްތާލަން. މިތާ ހުރޭ. ކީއްވެތަ އަހަންނަށް މިހެން ވާންވީ؟ މުނިއްޔަތު، މުނިއްޔަތުގެ ވަށައިގެން ކަންތައް ވަމުން އައި ގޮތަށް ސަމާލު ނުވީމަ ވީ ގޮތް. ކުރިން ލޯ ހުޅުވާ ބެލިނަމަ، އެ ފަރުބަދައަށް އަރަން ދެވުނީސް. މިހާރު ބިންގަނޑު ވެއްޓެމުން ގޮސް، މުނިއްޔަތާ ފަރުބަދަޔާ ދެމެދު ތިއޮތީ ބިޔަ ކަނޑު. އަހަރެން މި ވެއްޓެނީއޭ. ސަލާމަތް ކުރޭ. ހެޔޮނުވާނެ. ހެޔޮނުވާނެ. މިހާރު މާ ލަސްވެއްޖެ. މާ ލަސްވެއްޖެ. ސުބްޙާނަﷲ. މިހާރަކަށް އައިސް ކޮންކަހަލަ ހުވަފެންތަކެއްތަ މި ފެންނަނީ؟ ކޮންކަމެއްބާ އަހަންނަށް މި ހަނދާންކޮށްދެނީ؟ ވަފާގެ ވާހަކަ ކަންނޭނގެ. ވަފާ ބޭނުމެއް ނުވޭ ވިއްޔަ އަހަންނަށް އެއްވެސް ކަމެއް އަންގާކަށް. އޭނަ އެހީއަކަށް އެދުނީމަތާ އަހަންނަށް އެހީވެވޭނީވެސް. ދެން ނިދޭނީވެސް އެހާ އުނދަގުލުން. ބަދިގެއަށް ގޮސް ފެންތައްޓެއް ބޮއެގެން ނިދާނެ. އަޅޭ ލުޔާ ދޫނި. ދެން މިރޭ ހަމަ ނުނިދަނީތަ؟ ނިދާލަބަ ދޫނި. އަދި، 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 އަދި. މަންމަ ނާނަ ކިޔަންވީ ދޯ؟ އޭރުން ނުނިދާ އޮންނާކަށް ލާހިކެއްނު. އާދެ. އާދެ ދޫނި. މަންމަގެ ކުޑަ ލުޔާއޭ މީ ނާނާއޭ ނިދި ފިލާތީ އޯގާވެދޭނަން ލޯބިން އުރާލާ ހޯ ނިންދަވާނީ. މީ ނާނާއޭ ނިދި ފިލާތީ އޯގާވެދޭނަން ލޯބިން އުރާލާ ނިންދަވާނީ. މީ ނާނާއޭ. ވަފާ. މަންމާ، މިގަޑީގަ؟ ނިދީތަ ލުޔާ؟ މަންމަ ބޭރުގަ މަޑުކޮށްލާނަން. މަންމާ، އެކަނިތަ އައީ؟ ބޭރު ދޮރު ތަޅު ނުލާތަ ހުރީ؟ ތަޅު ނުލާ ހުރީ. ކިހިނެއްވީ؟ ހާދަ ހާސްވެފަ. ވަފާ، ވަފާގެ ދިރިއުޅުން ހަލާކުވެގެން ދާއިރުވެސް މަޑުމަޑުން ހަމަ ހުންނާނީތަ؟ ކީކޭ ތި ކިޔަނީ؟ ހެޔޮ ނުވާނެ ވަފާ. ތިހާ އޯގާތެރި ނުވެބަލަ. ކިހިނެއްތަ ވީ މަންމާ؟ އާސިމް އެއުޅެނީ އެ އަންހެން ކުއްޖާޔާ އިންނަންށޭ ވަފާ. ދަރިފުޅު ހަމަ އެކައްޗެކޭވެސް ނުބުނާނަންތަ؟ އަހަރެން އެއްޗެކޭ ބުނެގެން ކޮންކަމެއް ވާނީ މަންމާ؟ އަހަރެން ބަސް ގިނަ މީހަކަށް ވެދާނަން. ބޮލަށް އުނދަގޫވާވަރަށް ޝަކުވާވެސް ކޮށްފާނަން. އާސިމަށް އަނިޔާވެސް ކޮށްފާނަން. އެކަމަކު ބަދަލުގަ އަހަންނަށް ލިބޭނީ ކޮންކަމެއް؟ އެކަނިވެރިކަން. ލުޔާގެ ދިރިއުޅުމަށް ހަލާކު. އަހަންނަށް އާސިމްއާ ވަރި. ތިކަން އެނގެޔޭ ވަފާ. އެކަމަކު މަންމަ މި ބުނަނީ އެހެން ވާހަކައެކޭ. އެ އަންހެން ކުއްޖާ ބޭނުންވަނީ އާސިމްގެ މުއްސަނދިކަން، އާސިމްގެ ގޯތި. އޭރަށް އާސިމްއޭ ބަރުބާދުވާނީ. އާސިމްއާއެކު ވަފާޔާ ލުޔާގެ ދިރިއުޅުން ވެސް ބަރުބާދުވި. ފައިސާޔާ މުދަލުން އަހަރެން އޮތީ ކޮން އުފަލެއް މަންމާ؟ އަހަރެން ބޭނުމީ އާސިމްގެ ލޯތްބާ އަޅާލުން. އަހަރެމެން ދެމައިންނަށް އެވަރުން ފުދޭ. އަޅޭ، މިހިރަ ކުއްޖާ. މިހާރު ވަކި އާސިމްގެ ލޯބި އެބަ ލިބޭތަ؟ އެ އަންހެން ކުއްޖާ ބޭނުންވަނީ މަޑުމަޑުން އާސިމްގެ ދިރިއުޅުމުން ތިދެމައިން ބޭރު ކުރަންށޭ. މަންމާ، އަހަންނަށް ތިކަން އެނގެޔޭ. އަހަރެންގެ ހިތް ތި ވާހަކަ ގަބޫލު ކުރާކަށް ބޭނުމެއް ނޫން. އެކަމަކު އެއީ ހަގީގަތް ވަފާ. އާސިމްއަށް ހެޔޮއެދެންޏާ އެކަން ހުއްޓުވާ. ހުއްޓުވާ. މަންމާ، އަހަރެން މަސައްކަތް ކުރާނަން. ރަނގަޅަށް ވިސްނާ ވަފާ. ކީއްވެ ކީއްވެތަ ވަފާގެ ހިތް ތިހާ މަޑީ؟ 11 ޖަހާއިރު ޑިޕާޗާ އޮތީ. ކިތައް ގަޑިއިރުންތަ ދެވޭނީ؟ އާދެވޭލެއް ލަސްވެފަތަ؟ އެހެން ދޯ ވާނީ. އަންހެން ކުއްޖެއްގެ ހަޔާތުގަ ކައިވެންޏަކީ ހާދަ މުހިއްމު އެއްޗެކޭ. ރީޝާ އަބަދުވެސް ޝަކުވާ ކުރަނީ ކައިވެނި ލަސްވާތީ. މިހާރު އުފާވެއްޖެތަ؟ އުފަލެއް ނުވޭ. ވަރަށް ވަރަށް ބޮޑަށް އުފާވޭ. މިހާރު އެނގިއްޖެ ދޯ އަހަރެންނަކީ ފޮނިކަނޑާ މީހެއް ނޫންކަން. ތީ ހަމަ ނަމްބަރ ވަން. ފޮނި ކެނޑުމަތަ؟ ނޫން، ރަނގަޅުކަމަށް. އޯ، ކޮބާ މަންމަ؟ މަންމަ އެބައުޅޭ. ދެންތަ؟ އުހު. ދެން މިކޮޅަށް އައިމަ ބައްދަލުވާނެނު. އިއްބެ ކޮބާ؟ އިއްބެ ވެސް އެބައުޅޭ. އޭނަ ހާދަ ރަނގަޅޭ. އަހަރުމެންގެ ދަތުރުގެ ހުރިހާ ކަމެއް އެކުރަނީ އަޅެ އޭނައޭ ދޯ؟ ރީޝާ، ރީޝާ، އާދެބަލަ. މަންމަ އެބަ ގޮވާ. ބާއްވަނީ. އޮންލައިން ވެބަލަ. ފޮޓޯއެއް ފޮނުވާނަން. އާ، އޯކޭ. ސޭފް ޖާނީ އިނގޭ. ކީކޭ މަންމާ؟ މި އަނގޮއްޓި ދަބަހަށް ލާބަލަ. ރީޝާ، ތި އަނގޮއްޓި ނަމޫނާއަކަށް ދައްކާފަ މަރީނާ ދައްތައަށް އަނގޮއްޓިއެއް ގެނެސްދެއްޗޭ. މީހުން ބުނޭ އިންޑިޔާގެ ރަން ވަރަށް ރީއްޗޭ. ލާރި ހުންނާނެ މަންމަ އަތުގަ. އާ، އޯކޭ. މިފަހަރު ތަންކޮޅެއް ދަތިކޮން ދާތީ. އެހެން ނޫންނަމަ ތި ލާރިއަކު އަހަންނެއް ނުވެސް ހިފާނަން. މުސްތަގުބަލުގަ އަހަރުމެން ތަނަވަސްވީމަ ތިކަހަލަ އަނގޮއްޓި ހަދިޔާއެއްވެސް ދޭނަން. ސާބަސް، އައިންތު ދައްކާ ވާހަކަ. އެހާ އަގުބޮޑު ހަދިޔާ މީހުން ދޭތަ؟ ކީއްތަ ވީ؟ އައިންތު، ދެން މިފަހަރު ހަމަ ރީޝާ އާސިމްއާ އިންނަނީތަ؟ އާ، ދޯ ރީޝާ؟ އާ، އަޅެ މަރީނާ ދައްތައަށް ދެވޭނެ ނަމަ ދޯ؟ މިކޮޅަށް އައިސް ބޮޑު ކެއުމަކަށް ދާންވާނެ ދޯ އެންމެން އެއްކޮށް. މަންމާ، ފްލައިޓަށް އަރާ ގަޑި ޖެހިއްޖެ. މަރީނާ، ދެން ދަނިއްޔޭ. ހާދަ އުފާވެއްޖެ އަހަރެމެން ފުރުވަން އެއާޕޯޓަށް އައިމަވެސް. އާ، ހިތްހެޔޮ ކުރާތި އިނގޭ. އާ، ދަނީ އިނގޭ.